สวัสดีครับ สวัสดีค่ะพี่น้อง มื้อนี้ป๋าบอลเพิ่นสิพามาเฮ็ดลาบเหนือค่ะ ลาบทางเหนือเนาะค่ะ ครับผม มาค่ะ ก็ มีอะไรบ้างคะ ก็หอมมะแข่นเนี่ย หอมมะแข่นลงก่อน ตำมะแข่นค่ะพี่น้อง ตำมะแข่นให้ละเอียดก่อน ก็ ค่ะ ตำมะแข่นแล้วก็ใส่ข่า ก็ใส่กระเทียม พริกนี่ค่ะพี่น้อง พริกป่นนี่ค่ะ ตำใส่รวมกันเนาะค่ะ ใส่เกลือเข้าไปเล็กน้อย เลือดนะ เลือดใส่เข้าไป ใส่เกลือเข้าไปในเครื่องตำ แล้วก็ใส่น้ำปลาเข้าไปเล็กน้อยค่ะพี่น้อง ใส่ดีเข้าไปค่ะพี่น้อง ชิมค่ะ ผงนัวนิดนึง ป๋าบอลเพิ่นบ่กินผงชูรสค่ะพี่น้อง ก็เลยใส่หน่อยจักหน่อยนะคะ ครับ ใส่เนื้อลงไปเลยครับผม สะระแหน่ ผักแพวครับ เอาลงไปเลย สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องทุกผู้ทุกคนจ้า สมสาพาแซ่บมาละค่ะ มากับป๋าบอลค่ะพี่น้อง ครับ สวัสดีครับ มาค่ะ มื้อนี้กินลาบเหนือเนาะค่ะ ลาบขมกับต้มอ่อมค่ะพี่น้อง ครับ ต้มเป็นแบบขมๆคือกันค่ะ ผักมาเป็นสวนเลยค่ะ มาค่ะพี่บอล ครับ ข้าวเที่ยงค่ะพี่น้อง ข้าวเที่ยงยามบ่าย กว่าสิลาบแล้วเนาะค่ะ อันนี้เอาก่อน ขอบคุณค่ะ ขมได้ใจค่ะ ต้มก็ได้ ลาบเหนือค่ะ มะระขี้นก ผักหลายค่ะพี่น้อง จัดจ้านไหม เผ็ดค่ะ ป๋าบอลเพิ่นชินเว้าภาษากลางกับสมนะคะพี่น้อง เพิ่นก็เลยบ่ได้เว้าภาษาเหนือ สมก็เว้าภาษาเหนือบ่เป็นดอกค่ะ แต่ว่าสมก็ฟังออก พอมานั่งกินนำกันก็เลยเว้าภาษากลางค่ะพี่น้อง แต่ว่าส้มก็เว้าภาษาอีสานมาตั้งแต่แรกอยู่แล้วเนาะค่ะ ในการทำคลิป อร่อย ผักลงต้ม หอมแขกค่ะ ลองสักลูกดิ อยากแก่จักหน่อยล่ะค่ะ มันแก่ใช่ไหมคะ ก็กำลังดี หลักสู้ค่ะ ครึ้มค่ะพี่น้อง ฝนตกริน กำลังหยุด พายุเข้า มะเขือคื่นค่ะพี่น้อง มะเขือคื่นใส่กับกะปิค่ะ ใส่อะไรนะคะพี่บอล จะขาด จะขาดค่ะพี่น้อง ทางภาคเหนือ สมุนไพร มันเป็นกรอบๆ ออกเค็มๆ นัวๆ กินกับลาบค่ะ พี่น้องชาวเหนือกะเบิ่งเนาะค่ะพี่น้อง ก็เลยว่า พี่บอล ตาบอลคือบ่เว้าเหนือแน่ว่าซั่น เพิ่นอายเว้าเหนือ บอกบ่แม่นค่ะพี่น้อง อายทุกอย่าง บ่แม่นว่าอายเว้าเหนือค่ะ อายกล้องค่ะ อายครับ โดนๆ จั่งมาเข้ากล้องเนาะค่ะพี่น้อง ใหญ่เลย ปกติเพิ่นก็เว้าเก่งอยู่ดอกค่ะ แต่ว่ามาเข้าในกล้องเว้าบ่เป็นเลยค่ะบัดนี้ ไม่ มันเหมือนเราทานข้าวแล้วมีใครมานั่งดูเราอะไรเงี้ย มันก็อาจจะแบบ เดี๋ยวมันจะเขินๆ หน่อยนะ เพิ่นบ่ได้เข้าบ่อยค่ะพี่น้อง มันก็เลยเก่งๆ ใบชะพลู ข้าวติด ไหนคะ ข้าวเหนียว สมซื่อค่ะพี่น้อง ลูกไปทานกินดิบก็เอาไปคั่วก็อร่อย คั่วไฟแรงๆ คั่วแล้วก็เอาขึ้นเลย หวานๆ ไผบ่กินดิบก็เอาไปคั่วเนาะค่ะพี่น้อง ที่บอลเพิ่นว่าเมื่อกี้นะคะ แซ่บคือกัน อิ่มๆ นะคะ อร่อย แซ่บค่ะพี่น้อง หอมมะแคน แย่งเพิ่นกินเบิดละค่ะ ตาบอลกินบ่ทันสมดอก ขมขนาดเลย มะระ สุดท้าย สุดท้ายอันไหนคะ นี่ ไปละค่ะ ขอบคุณพ่อแม่พี่น้องที่ให้เกียรติเข้ามาติดตามรับชมเนาะค่ะ ขอบคุณหลายๆ ค่ะ ถ้ามักก็กดไลค์กดแชร์เนาะค่ะ เพื่อเป็นกำลังใจส้มเฮ็ดคลิปต่อๆ ไปค่ะ ส้มซ่ากับตาบอลลาไปก่อนค่ะ สวัสดีค่ะ ครับ